3 บ่ได้มาจัดรายก๋านอยู่สองสาม ก่อนหน้านั้นก็ว่าเปิ้นมาเฮาจะอู้กำเดียวเน่อ ก็อย่างใดก็บ่ดีแต๊ ญาติโยม ต่างคนก็ต่างเกรงใจ๋ เดี๋ยวนี้เปิ้นปิ๊กไปปู๊นละ ก็ต้องขอบคุณ ขอบคุณตาง 104.5 ตี้เปิ้นได้ประคับประคอง เอาเพลงธรรมะเข้าใส่คั่นรายก๋านไปก่อน ก็มาอั้นนี่ โอ้ จะยุ่งไปใหญ่ เผื่อเข้ามาก็ปอ 3 โมงป๋ายละ ศรัทธาญาติโยมท่านตังหลาย เจริญปอน กราบไหว้สาเจ้าท่านพระครู แม่ออน อันสักกะแปง สักกะสักแปง อันกราบถามท่านพระครูว่า วันตี้ 26 เดือนนี้แม่นก่อเจ้า ตี้จะไปทำบุญอันกับพระธาตุแม่นก่อเจ้า เดี๋ยวรอฟังต๊ายรายก๋านปู๊นเนาะ อ๋อ ก็เดี๋ยวตึงจะอู้เน่อ เจ้า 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 ขอบคุณเจ้า สาธุ ก็ 26 ก็กะเนาะ 26 พฤศจิกายนนะกะ ท่านตุ๊ลุงยองเปิ้นก็ประกาศอยู่หลายวันแล้วเหรอ เมื่อเปิ้นถามมาก็จะตอบไป เอ้า 26 วันพูกวันฮือเนี่ยกะเน่อ 26 พฤศจิกายนเนี่ย ตี้จะยกยอดฉัตร วัดดอนจั่น เจียงฮาย เวียงป่าเป้าปู๊นนะ กำเดียวก้อยมาอู้รายละเอียด ฟังธรรมะกั๋นเหียก่อนเนาะ เรื่องตี้ใค่อู้วันนี้ ก็คือเรื่องในเกี่ยวกับฤดูก๋านต่างๆ ฤดูกฐินกา ฤดูเข้าวัสสากา อย่างเฮาเข้าวัสสาตี้ผ่านมา 90 วันนี่ เผลอแป๊บเดียวเนาะ ญาติโยม 90 วันนี่ 3 เดือนนะ เผลอกำเดียวบ่ดายอะ ปุ๊บปั๊บ ปุ๊บปั๊บ ในสามฤดูนี่ ฤดูฝน ฤดูหนาว ฤดูฮ้อน บ่าเดี่ยวนี้ก็ฤดูหนาวแล้วนี่เนาะ เมื่อเจ๊ามานี่หนาว ในสามฤดูนี้ ดินฟ้าอากาศนี่บ่เหมือนกั๋น ฤดูฮ้อนนี่ก็เป๋นฤดูตี้อากาศฮ้อนแผดเผา ฤดูนี้ถ้าเป๋นฮ้อนนี่ก็คนก็จะละบ้านละจองกั๋นนะ ถ้าเป๋นฤดูหนาวก็เป๋นฤดูท่องเที่ยว คนตี้อยู่ตางกรุงเทพฯ คนตี้อยู่ในชุมชนแออัด เปิ้นก็จะออกมาแอ่วไปต๋ามบ้านนอกบ้านนาชนบท เข้าป่าเข้าดง หมู่เฮาตี้อยู่ต๋ามชนบทบ้านนอกบ้านนา ก็ใค่ไปแอ่วบางกอกเมืองกรุงนี่ ละอ่อนก็ละโฮงเฮียน ข้าราชก๋านก็ละงานไป ฤดูฮ้อนเป๋นฤดูตี้ทิ้งทุกอย่างเหมือนกั๋น ฤดูหนาวเป๋นฤดูตี้ เป๋นฤดูทนนะ เข้าฤดูหนาวแล้ว ดินฟ้าอากาศตี้แฮงจัด ลมจัด หนาวจัด น้ำค้างก็มี เป๋นฤดูตี้เฮาจะต้องทน อย่างครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ พระเจ้าต้องทนนะ ทนต่อสภาพดินฟ้าอากาศตี้หนาวเย็น ต้องทนตี้จะมานั่งอู้นั่งจ๋า ทนต่ออากาศ หมู่ตี้อยู่ภาคใต้ภาคกลางก็คงจะบ่ฮู้สึกเต้าใดเหมือนกับหมู่ตี้เฮาอยู่เมืองเหนือเฮานี่เนาะ ยิ่งคนตี้มีเงินมีทอง เหตุตี้จะหื้ออดทนก็น้อยลงไป หมู่เฮาเจ้าข้าตี้อยู่ตางเหนือกับอีสานนี่กา ฮู้แน่ว่าต้องทนเต้าใด เวลาตี้หนาวจัดๆ อุณหภูมิเลขตั๋วเดียวเนี่ย หนาวกี่องศา 9 องศา 8 องศาอะ โอ้ หนาวแต๊เนอ หนาวแต๊ญาติโยม บางทีห่มผ้าตวบนี่หนาวนะ อย่างเฮาตังหลาย เฮาบ่เกยสัมผัสนี่ เฮาบ่ฮู้ลูก ท่านผู้ฟังญาติโยมท่านตังหลาย ฤดูฝน ก็คืออย่างตี้ผ่านมานี่กะ ฤดูฝนนี่เป๋นฤดูตี้แปลกกว่าฤดูอื่น ฤดูฝนนี่เป๋นฤดูทำ ฤดูหนาวนี่เป๋นฤดูทน ฤดูฮ้อนนี่เป๋นฤดูทิ้ง ฤดูฮ้อนก็คือละทิ้งทุกอย่างละ บ่ใค่อยู่บ้านมันฮ้อน อยู่ตี้ทำงานก็ฮ้อน อยู่ตี้ไหนก็ฮ้อน โอ้ บ่ใค่อยู่ ละทิ้ง ออกแอ่วไป ฤดูหนาวนี่เป๋นฤดูทน ก็คือทนต่อสภาพดินฟ้าอากาศ มันหนาวมันเย็น ฤดูฝนนี่เป๋นฤดูทำเนาะ ทำความเจริญงอกงาม เวลาฝนตกมาก็ปลูกพืชพัณฑ์ธัญญาหาร ฤดูฝนนี่เป๋นฤดูเจริญนะ ผ่อไปตี้ไหนเขียวบื้อเนาะ ท่านผู้ฟังญาติโยม ทุกสิ่งอย่างนี่เจริญงอกงามในฤดูฝนเนี่ย หลักสำคัญก็คือมีฝนตกนี่กะ แม่น้ำลำธาร ห้วยหนองคลองบึง น้ำตี้แห้งขอดไปก็เต็มขึ้นมา ดินแดนตี้แห้งแล้งก็เขียวจุ่มมา นะ คนตี้อดน้ำ ตางภาคเหนือเฮากา ภาคอีสานกา ก็มีน้ำกิ๋นน้ำใจ๊ ต้นไม้ใบหญ้าตี้ร่วงหล่นไปในช่วงฤดูฮ้อน เมื่อได้ฝนก็สดชื่นขึ้นมา ฝนตกก็ตึงดีแต๊ สิงสารสัตว์ก็กิ๋นอิ่มกิ๋นเต๋มเนาะ ฤดูฝนนี่เป๋นฤดูทำไฮ่ไถนา ข้าวตี้งอกในหน้าฝน เก็บไว้กิ๋นตลอดหน้าแล้งหน้าหนาว น้ำตี้ตกลงมาในหน้าฝน ก็เลี้ยงตึงคนเลี้ยงตึงสัตว์ กุ้มได้เป๋นปี๋เป๋นปี๋ นะ เอาเป๋นว่าเรื่องดินฟ้าอากาศก็อู้กั๋นก็ ศรัทธาญาติโยม เป๋นเรื่องของสภาพความเป๋นอยู่เนาะ ถ้าเฮาจะย้อนมาอู้เถิงเรื่องของคนผ่อลอ ศรัทธาญาติโยม ถ้าเรื่องของคน ถ้าเป๋นฤดูฝนนี่เป๋นฤดูทำ มาเถิงฤดูนี้กู้คนต้องทำ นะ ใผบ่ทำเป๋นว่าผิดอะ ต้องระวัง นะ กำเดียวก็ ถ้าเข้าสู่ฤดูฝนแล้วก็ พระสงฆ์องค์เณรเปิ้นเข้าวัสสา คนตี้ยังบ่เกยบวชบางทีก็กึ๊ดจะบวชมาในช่วงพรรษา บ่กึ๊ดจะบวชก็กึ๊ดจะบวชละ บ่กึ๊ดจะบวชลูกบวชหลานก็กึ๊ดบวชคนใก้ฮิม ญาติปี้น้องของเฮา คนตี้ละทิ้งอะหยังอะหยังตั้งแต่ฤดูร้อน ก็เริ่มปิ๊กมาฮ่ำเฮียนเข้าโฮงฮ่ำโฮงเฮียน ครูก็ปิ๊กเข้ามาประจ๋ำก๋านทำงาน ทหารก็เข้ากรมกอง เจ้าไฮ่เจ้านาก็ลงต้งลงนาเข้าสวน ฮ้องว่าทุกคนนี่บ่ายหน้าเข้าสู่ความเจริญ เอาจริงเอาจังกับก๋านกับงานกับก๋านฮ่ำก๋านเฮียนตลอดจ๋นเถิงก๋านฝึกฝน ทีนี้เฮามาเข้าเรื่องในเฉพาะวงก๋านพุทธศาสนา โดยเฉพาะญาติโยมอันเป๋นพุทธศาสนิกชน เฮาก็หันมาปฏิบัติกั๋น เป๋นฤดูธรรม ก็คือปฏิบัติธรรมในฤดูฝนนี่กะ ตี้พระพุทธเจ้าเปิ้นทรงบัญญัติหื้อพระสงฆ์องค์สังฆเจ้าอยู่ประจ๋ำตี้ เ ปิ้นฮ้องว่าจ๋ำพรรษา บางทีเฮาก็ฮ้องฤดูนี้ว่าเป๋นฤดูพรรษา ตี้ผ่านมาปี๋ 63 ผ่านมาได้เดือนป๋ายเนี่ย ญาติโยม ในพรรษาตี้ผ่านมาเนี่ย เฮาก็มาสำรวจตรวจตั๋วเองว่า เฮาเอาจริงเอาจังก่อ นะ เฮาเฮียนแต๊ก่อ เฮาปฏิบัติจริงแต๊ก่อ เฮาหาความฮู้เข้าตั๋วแต๊ก่อ นะ หมดฤดูฝนแล้วก็ เปิ้นก็จะมีก๋านสอบอย่างตี้ผ่านมา แต่ว่าวันซืนเนี่ย เปิ้นสอบนักธรรมกั๋น สอบธรรมะศึกษากั๋นเนี่ย เมื่อหน้าฝนตี้แล้ว ใผทำมาหาได้เต้าใดเนาะ ก็มาปฏิบัติกั๋น ในหมู่จาวบ้านเฮา ครูบาอาจ๋ารย์เปิ้นก็สอนหื้อปฏิบัติอนุโลมกัปปะ เมื่อเถิงฤดูพรรษาแล้ว หื้อประกาศ เอา หื้อเลิกตี้จะเลาะและเลิกตี้จะโลเล คนตี้มีหน้าตี้เฮียนก็เอาจริงเอาจังกับก๋านเฮียน มีหน้าตี้สอนก็เอาจริงเอาจังกับก๋านสอน มีหน้าตี้ฝึกก็เอาจริงเอาจังกับก๋านฝึก แล้วคนตี้ปฏิบัติธรรมก็เฮ่งฮีบ เอาจริงเอาจังเกี่ยวกับก๋านปฏิบัติธรรม งานของคนตี้เปิ้นปฏิบัติธรรมนี่ จะว่าย่อๆ ก็มีอยู่สองงานเนาะ คืองานสร้างความดีใส่ตั๋ว กับงานเลิกความบ่ดีตึงหมดหื้อเสี้ยงไป วันนี้ก็ใค่จะนำเสนอเคล็ดลับบางอย่าง ในก๋านเลิกความบ่ดี ตี้ใจ๊กำว่าความบ่ดี บางทีอาจจะขัดแย้งต่อความฮู้สึกของหลายท่าน เป๋นจาใดเถิงบ่อู้ตรงๆ ว่าความชั่ว คือตี้อู้นี้ก็เปื้อจะอนุโลมหื้อเข้ากับความฮู้สึกของศรัทธาญาติโยมตังหลาย ถ้าเฮาใจ๊กำว่าความชั่วนี่ ต้านผู้ฟังญาติโยมบางทีก็ฮู้สึกว่ามันแฮงไป ก็เลยใจ๊กำว่าความบ่ดีอี้ก็ปอเนาะ ความชั่วนี่มันต้องเถิงขนาดตี้จะต้องไปจี้ไปปล้น เถิงขนาดตี้ว่าจะต้องออกหนังสือพิมพ์หน้าหนึ่ง เถิงจะเป๋นความชั่ว ในความฮู้สึกของศรัทธาญาติโยมก็เข้าใจ๋กั๋นอย่างเอี้ย ก็ว่าฮู้สึกอย่างนี้ เพราะฉะนั้น ก็ใจ๊กำว่าความบ่ดีอี้ก็แล้วกั๋นนะ ตรงกั๋นข้ามกับความดี อะหยังพ่องตี้บ่ดี เฮาก็ลองกึ๊ดผ่อก่า ก็ปอจะฮู้กั๋นอยู่ก้า เนาะ บ่ดีอย่างตี้ฆราวาสญาติโยมจาวบ้านเขา ยกตั๋วอย่างคือความดุร้าย ความทารุณ จะฆ่าจะแก๋งกั๋น ตี้มีข่าวออกตึงวันตึงวันเนี่ย ก๋านโป้ปดมดเท็จ บ่จริงบ่จังอะหยัง จ๋นครอบครัวจะต้องแตกแยก ภรรยาต้องร้องไห้ทุกวัน ความอาฆาตมาดร้ายปากฮ้าย จ๊าวก็ด่า เย็นก็ด่า จ๋นสามีอ่อนใจ๋ ความมัวเมาก๋านเล่น เล่นก๋านพนันจ๋นครอบครัวต้องสั่นคลอน ความดื้อด้านจ๋นป้อแม่ต้องหลั่งน้ำต๋า ความเกเรจ๋นครูบาอาจ๋ารย์ต้องส่ายหน้า อันเนี้ยเป๋นความบ่ดีตังนั้น ความบ่ดีก็คือความฮ้ายเนี่ยก่ะ อย่างตี้เฮาอู้กั๋นน่ะ โอ้ อันนี้มันฮ้ายนะ ฮ้ายอย่างใดก็ฮ้ายหลายอย่าง ตี้อู้มาเนี่ย ญาติโยมตังหลาย แล้วก็มีความบ่ดีอย่างอื่นแถมเนี่ย ในตั๋วคนเฮาคนนึ่งนึ่งเนี่ย ญาติโยม ในตั๋วของคนเฮาคนนึ่งนี่นะ ก็จะมีความบ่ดี ตกอยู่พ่องอะ บ่นักก็น้อย ความบ่ดีเนี่ย จะเป๋นเสนียดในตั๋วเฮา หื้อเปื้อนฝูงเฮารังเกียจ เป๋นเสนียดในบ้าน ความบ่ดีทำหื้อครอบครัวบ่เจริญ เป๋นเสนียดต่อชีวิต ทำหื้อชีวิตเฮาอาภัพอับเฉา พระพุทธเจ้าเปิ้นก็เลยสอนหื้อเฮาพยายามเลิกความบ่ดีนี้เหีย เฮาก็แนเอาในช่วงเทศกาลใดวันใด เอาวันเกิดเฮากา วันหยังกา อย่า หาโอกาสดีๆ กา เนาะ ตรวจผ่อ เผื่อจะมีอะหยังตกค้างอยู่ หื้อเฮาได้ปะได้หัน เมื่อเฮาได้ปะได้หันแล้ว เฮาก็ประกาศเอาจริงเอาจังยกเลิกเหีย นะ ศรัทธาญาติโยม บ่ได้อย่างก็ได้เหียอย่างกา นะ เอาเหียอย่าง ลองสำรวจความบ่ดีในตั๋วเฮาก่อนก็ได้ เขียนบัญชีเข้าไว้ เหมือนอย่างเปิ้นลงบัญชีรายรับรายจ่ายอี้ก็ได้ลอ วันนี้เฮาไปกึ๊ดบ่ดีอะหยังพ่อง อะหยังตี้เฮากึ๊ดดีพ่องเนี่ย เวลาเปิ้นเขียนบัญชีอะ รับซ้ายจ่ายขวาเนี่ย สมมุตินึ่งอะ มีสองหน้า นะ ฮับตังซ้ายจ่ายตังขวา อันดีนี่เฮาเขียนไว้ตังกระดาษแผ่นตังซ้ายนี่ เฮามาอ่านผ่อลอ วันนี้เฮากึ๊ดดีทำดีอะหยัง วันนี้เฮากึ๊ดบ่ดีอะหยัง เขียนลงไป สำรวจผ่อ เนี่ย ศรัทธาญาติโยม นะ พิจารณาผ่อ ศรัทธาญาติโยม เหมือนเปิ้นสำรวจบัญชีสำมะโนครัวก็ได้ลอ เขียนลงไปว่าเฮามีความบ่ดีอะหยังพ่อง เฮาฮู้นี่ว่าตั๋วเฮาเนี่ยมีอะหยัง นะ ถ้าใจ๋เฮาสปอร์ตปอ จะหื้อคนอื่นจ้วยผ่อหื้อตวยก็ได้ บ่ากองเฮาได้บัญชีสำมะโนครัวแล้วก็ เฮาก็พิจารณาผ่อว่า ในช่วงวันเกิดเฮา วันสำคัญสำคัญอะหยังสักวันนึ่ง นะ เฮาจะพิจารณาความบ่ดีอันใด เนาะ พิจารณาไปแล้วเฮาจะบ่ปฏิบัติแถมต่อไป ศรัทธาญาติโยมหื้อพิจารณาอย่างเอี้ย ในเรื่องนี้ก็ลองสังเกตตี้ตั๋วเก่า สังเกตตี้ว่า คือก๋านจะเลิกละความบ่ดีแต่ละอย่าง แล้วก็เอาความดีเข้ามาแตนตี้เนี่ย บ่ากองประกาศเลิก เฮาก็สบายอะ ความสุขความสบายก็จะตวยมา คือหลังจากตี้เฮาเลิกความบ่ดีแล้ว ต๋อนตี้เฮาก่ำลังเลิกเนี่ย เป๋นระยะงานระยะต่อสู้ เฮาก็จะปบกับเหตุก๋ารณ์อยู่สามอย่าง เหตุก๋ารณ์สามอย่างคือความยุ่ง ความยาก แล้วก็ความอยาก นะ อาก๋ารตึงสามอย่างเนี่ย เหมือนด่าน ท่านผู้ฟัง มีสามด่าน คล้ายๆ กับเฮาไปลงแข่งขัน หรือว่าเฮาไปลงฮบกับข้าศึก แล้วข้าศึกก็วางด่านไว้สามจั๊น ด่านแรกนี่จื้อว่าด่านยุ่ง เนาะ ด่านตี้สองด่านยาก ด่านตี้สามด่านอยาก เฮาจะต้องตี๋สามด่านนี้หื้อแตก เฮาเถิงจะชนะ ถ้ายังบ่ผ่านด่านสามอย่างนี้ก็จะไปฟั่งนิ่งนอนใจ๋ หรือว่าเลิกลาไปเตื้อ ญาติโยมต้านตังหลาย หลายต้านคงจะเกยปะ เกยปบ เกยหันมาแล้ว หรือบางทีอาจจะเกยโดนกับตั๋วเองมาแล้ว อย่างบางคนเนี่ย โอ้ ขึ้นต้นปี๋ใหม่จะเลิกกิ๋นเหล้า โอ้ มันยุ่งละหอ เจ้าหมู่มารอหั้นแล้วอะ เลิกงานแล้วยะ ตะวันกาบแก้วแล้วยะ ตั้งใจ๋ว่าจะเลิกอะ มันยุ่งละนี่ เนาะ บ่ากองตัดสินใจ๋ว่าเลิกแน่ เอาละ ก็ออกแถลงการณ์ ใผบ่ถามก็บอกว่า บ่าเดี่ยวนี้เลิกกิ๋นเหล้าละ เลิกสูบบุหรี่ละ เนาะ เดี๋ยวนี้ ถ้าไปล่นเซาะหาเหล้า เข้าหาอบายมุขแถม โอ้ ยุ่งละ ท่านผู้ฟังญาติโยม แต่ถ้าเลิกได้นี่ มันก็บ่ยาก นะ ด่านแรกตี้ว่าด่านยุ่งนี่ก็หมายความว่า ตั๋วเฮาบางทีก็เกิดบ่แน่ใจ๋ว่า สิ่งนี้ดีหรือบ่ดีกั๋นแน่ ยกตั๋วอย่าง อย่างก๋านได้กิ๋นเหล้าเมายา ดีก็ว่าบ่ดี ไปหาพระ พระก็บอกว่าบ่ดี เนาะ เปิ้นเตสน์เปิ้นสอนว่ามันบ่ดีเน่อ เป๋นอบายมุขเน่อ บ่ากองเข้าหาเจ้าหมู่ก็ว่าดีก่ะ มากิ๋นตวยกั๋นเนี่ยดี เจ้าหมู่ นี่ ตางนึ่งว่าบ่ดี ตางนึ่งว่าดี แล้วตี้ถูกเป๋นอย่างใดกั๋นแน่ ความหันว่าดีกับความหันว่าบ่ดี อันเนี้ย มันพัวพันกั๋น ชนิดตี้แยกบ่ออก ก็เลยยุ่งใจ๋เฮากะ คล้ายๆ กับฝ้าย คล้ายๆ กับด้ายตี้มันปันกั๋นน่ะ ฝ้ายด้ายสีขาวกับฝ้ายสีดำมันปันกั๋นสับสนอลหม่าน เฮาใค่เอา ใค่ใจ๊ฝ้ายสีขาว เฮาก็ต้องใจ๊เอาฝ้ายสีดำออกเนี่ย มันหวันกั๋นเนี่ย ฝ้ายสีดำก็ติดออกมาเป๋นปุก เฮาจะใจ๊ฝ้ายสีดำ ฝ้ายสีขาวก็ติดออกมาเป๋นเจิบเหีย เนี่ยมันยุ่งอย่างเอี้ยเนาะ ญาติโยม ในเรื่องดีบ่ดีก็เหมือนกั๋นน่ะ ถ้าเฮาเองยังเป๋นคนสองตางอยู่อย่างอี้นะ ต้นเดือนเงินเดือนออกว่าเหล้าดี เนี่ย บ่ากองป๋ายเดือนเงินเดือนหมด บ่มีสตางค์ก็ว่าเหล้าบ่ดี นี่ ต๋อนเมื่อเจ๊าฟังตุ๊เจ้าก็เจื้อ ต๋อนเมื่อแลงมา บ่ากองเมื่อแลงก็ฟังเจ้าหมู่ ยะ อย่างอี้นี่เลิกยากอ่ะ ฉะนั้นเฮาจะต้องชนะความยุ่งตั๋วนี้ ด่านแรกเนี่ย ชนะด่านยุ่งนี่ก่อน คือว่า ทำหื้อมันบ่ยุ่งเหีย เฮาต้องหันแน่แก่ใจ๋ว่า เออ อันนี้มันบ่ดีแต๊ลู ตั๋วอย่างก็มีหื้อหันแล้วลู เถิงจะยังเลิกบ่ได้ เพียงแต่แน่ใจ๋ว่าอันนี้มันบ่ดีเน่อ เฮาแยกแยะได้ เต้าอี้ก็เป๋นก๋านชนะด่านแรก จะอย่างใดก็ต๋าม ศรัทธาญาติโยม ด่านแรกนี่สำคัญ ถ้าชนะด่านนี้ไปได้ ก็เต้ากับว่าชนะไปเกิ่งนึ่งนะ แต่ส่วนใหญ่เฮาเนี่ยจะก๊านเลย 100 คนนี่นะ 80 คนนี่ ก็ไปบ่รอด ไปได้เหียสักประมาณ 20 คนนะ ถ้าเป๋นก๋านสู้ฮบกับข้าศึกนี่ ก็ฮ้องว่าเสียทหารไปจัดนักอะ ถ้าเป๋นก๋านทำงานก็แสดงว่าเปลืองเฮงเปลืองงบประมาณเนี่ย แต่ว่าถ้าใผชนะด่านนี้ได้ ด่านตังหน้าก็เบาไปนะ แต่เฮาจะรวมความยุ่งนี่เป๋นด่านแรก คนตี้ละความบ่ดีจะได้ปะคือความลังเลใจ๋ ความบ่ดีกู้อย่างตี้เฮายังลังเลใจ๋อยู่เนี่ย ยังบ่แน่ใจ๋ว่ามันบ่ดีแต๊กา ความบ่ดีนั้นยังจะเลิกละบ่ได้ อันนี้ด่านนึ่ง ฮ้องว่าด่านยุ่ง มันยุ่งเนี่ย ด่านตี้สองก็คือด่านยาก ยุ่งแล้วก็มายากแหมกำเนาะ หมายความว่าตั๋วเฮาแน่ใจ๋แล้วว่าสิ่งนั้นบ่ดี บ่ได้สงสัยลังเลสงสัยอะหยัง เฮาอยากจะเลิกเต๋มตี้แล้ว ทีนี้เฮาก็มายากตั๊ดวิธีเลิกเนี่ยก่ะ มันยากตั๊ดเนี่ยก่ะ ยากต๋อนตี้จะลงมือทำนี่ก่ะ ยุ่งแล้วยังบ่ปอ ก็จะมายากแหม เพราะว่าสิ่งตี้เฮาจะเลิกนั้นน่ะ เฮากิ๋นจ๋นเป๋นนิสัยอะ เฮาทำจ๋นเป๋นนิสัยเหียแล้วอะ เถิงเวลาก็ต้องมีละอะ บล็อกเหียหน้อยอะ เออ บ่ฮู้กิจกรรมอะหยังอะ เอามันเป๋นใหญ่เหียอะ มันติดไปแล้วอะ เวลาเฮาจะเอามันออกมันก็ยาก เออ ทั้งตี้อยากจะเอาออก นะ เหมือนเขี้ยวในปากเฮา เจ็บเขี้ยว เขี้ยวเป๋นแมง เนาะ เขี้ยวเปิ้นฮ้องว่าฟันผุ มันปวดงวบ งวบ งวบ เฮาใค่ถอนนะ ก็ถอนยาก เถิงกับต้องไปเสียเงินเสียทอง ไปหามดหาหมอ หาทันตแพทย์ หื้อเปิ้นถอนออกหื้อ เนาะ เพราะเขี้ยวเฮาเนี่ยมันติดอยู่ในตั๋วเฮานี่มาเมินแล้ว หลายสิบปี๋แล้ว เฮาใจ๊มาเมินแล้ว เนี่ย เหงือกจ๋าฟันลาก่อน เนี่ย เรื่องความบ่ดีต่างๆ นี่ก็เหมือนกั๋น ยิ่งเฮาทำท่าว่าจะเลิกอี้นะ โอ้ ก็ดูเหมือนว่ามันติดหั้นติดนี่ติดขัดเนาะ โอ้ ร้อยเงื่อนไข ปันเงื่อนไข เฮามาผ่ออย่างพระพุทธเจ้านี่ บ่ากองพระองค์ทรงประกาศว่า เอาละ จะออกแล้ว จะออกวังแล้ว ต๋อนตี้เปิ้นเป๋นเจ้าชายสิทธัตถะ ด่านแรกเปิ้นผ่านแล้วเหรอ ยุงนี่ ยุงนี่ผ่านมาแล้ว ด่านตี้สอง โอ้ กึ๊ดยากตี้ใจ๋เฮาเนี่ย บ่ากองประกาศว่า เอาละ จะบำเพ็ญเพียรละ อี้นะ เออ ต๋อนตี้เปิ้นบำเพ็ญเพียร ต๋อนเปิ้นบวช เปิ้นบำเพ็ญเพียรแล้วก็ บ่ากองว่าเต้าอี้ หมู่มารแห่มาเลย แห่แหนแตนแต๊กั๋นมา หมู่มารนี่มาบ่มาบ่ดาย หมู่มารนี่ปาลูกสาวมาตวย ปากั๋นมาสร้างความยากหื้อแก่พระพุทธเจ้า นะ มาเถิงเฮาปัจจุบันนี้ก็เหมือนกั๋นนะ ญาติโยม บ่ากองเฮาตัดสินใจ๋ว่า เอาละ เฮาจะเลิกแล้วเน่อ อบายมุขนะ เลิกเหล้าเข้าพรรษา เนี่ย เนาะ เอาละ เลิกแล้ว เลิกแล้ว เอ้ยเนี่ย กะเดี่ยวบัดเจิญมาละ ห้อยหน้าประตู๋หั้น แต่งงานเฮือนใหม่ โอ้ งานกิ๋นเลี้ยงเกษียณวะ ป้า บ่ากองตัดสินใจ๋ว่า เอาละ เฮาจะเลิกสูบบุหรี่ วันนั้นวันนี้ โอ้ ไปปะคนสูบบุหรี่ ก็มาใค่สูบอย่างกับเปิ้นหั้นมะ เออ ยากแต๊ๆ ต๋อนเนี้ยเปิ้นฮ้องว่าด่านตี้สอง คือมันยาก นะ เฮาจะเป๋นผู้ตี้พ่ายแพ้ หรือว่าเป๋นผู้ตี้ชนะ ก็ต้องมาวัดกั๋นตี้ด่านนี้แถม บรรดาคนตี้กั๋วยากก็จะถอยปิ๊กไป นะ แต่ว่ากั๋นตี้จริงแล้วเนี่ย ศรัทธาญาติโยม ยากตี้เฮาถอยหน้อยเดียวเต้าอั้น นะ เฮาถอยเนี่ยหน้อยเดียว ส่วนยากตี้เฮาถ้าอยู่ตังหลังเนี่ย มันมีนักนะ ยกตั๋วอย่าง อย่างคนใค่เลิกสูบบุหรี่เนาะ มันมาติดยากต๋อนตี้เลิกสูบนี่ ก็เลยปิ๊กไปหาก๋านสูบแถม อย่างนี้เมื่อเทียบกั๋นแล้ว ยากเพราะเลิกสูบนั้น ความจริงมันยากหน้อยเดียว ยากอยู่สัก 10 วัน 15 วันเต้าอั้นน่ะ ส่วนก๋านปิ๊กไปสูบบุหรี่ โอ้ นักกว่านั้น ไหนยากตี้จะต้องเซาะหาสตางค์ ฮับจ้างได้วัน 300 แบ่งไปบุหรี่เหีย 50 แบ่งไปเหล้าเหีย 50 เหลือ 200 กะปิน้ำป๋ามีในหั้นหมด ข้าวสารก้า เยียะ สู้เฮายังบ่ยากเหีย 15 วัน แล้วเฮาจะง่ายตลอดชีวิตอะ แต่บางทีเฮาก๊านใจ๋ตั๋วเก่าเฮาอะ ไหนจะยากตี้จะต้องไปเซาะซื้อบุหรี่ ไหนจะยากตี้จะต้องไปเซาะกับไฟ ไหนจะยากบ่าเดี่ยวซ้ำฮ้าย ไปตี้ไหนก็ป้ายติดเตินเวิน ห้ามสูบบุหรี่ ห้ามสูบบุหรี่ ไปเซาะตี้สูบตี้หยังแถม นะ แล้วถ้าสูบบ่เป๋นตี้เป๋นตาง ก็โดนเปิ้นยับ เปิ้นปรับ เปิ้นไหมแหมเมาะ เยียะ เปิ้นเหม็นแหม เยียะ โดนครหานินทา โอ้ เสียผู้เสียคน ต้านผู้ฟัง ยากไปใหญ่เลย แล้วก็ยากกั๋นเป๋นปี๋ๆ นะ หรือว่าเป๋นเวลา 10 ปี๋เลยก็มี อันนี้ก็ขอเอา ยกเอาเรื่องสุราบุหรี่นี่มาเป๋นตั๋วอย่างเหียหน้อยเนาะ ญาติโยมตังหลาย บ่ใจ้ว่าต๋นตั๋วอาตมาภาพผู้อู้นี้ บ่ได้สูบบุหรี่ บ่ได้ดื่มเหล้า จะได้มาประณามกั๋นอี้ก็บ่ใจ้เน่อ ต้องขออภัยเน่อ เพราะว่ามันเป๋นของบ่ดีแต๊ ก็ขอโต้ษตวยเนาะ ด่านตี้สาม อันนี้ด่านยาก ยุ่งยาก ด่านตี้สามนี่ด่านยาก ด่านยากนี่เป๋นด่านสุดท้าย ละเอียดอ่อนเน่อ ญาติโยม ถ้าเฮาเทียบกับมารตี้มาฮบพระพุทธเจ้า ก็ตรงกับตี้ต๋อนเอาลูกสาวมาล่อ คือฮบด้วยอาวุธจ๋นหมดเสี้ยงหมดฝีมือ สุดท้ายก็เอาลูกสาวพญามารมาล่อตึงสามคน มาร่ายรำ เนาะ ก๋านเลิกความบ่ดีของเฮาก็เหมือนกั๋น ด่านสุดท้าย เฮาจะบังเกิดความอยากขึ้นในใจ๋ อยากอะหยัง ก็คืออยากจะปิ๊กไปหาสภาพเก่าๆ อยากจะไปลองดูแถม ถ้าเลิกเหล้าก็หมายความว่า ขอแหมหน้อย กรึบเดียว ขอแหมมวนเดียวเต๊อะ เนี่ย บางทีเลิกมาจัดเมินแล้ว ขอแหมเตื้อเดียวเต๊อะ กำเดียวนะ เดียวเดียว อันเนี้ย อันเนี้ยหื้อระวัง จะไปลืมเน่อ จะไปลืม ใจ๋ของเฮาเนี่ย เต้าอี้บ่ได้หรอ เดียวเดียว อันเนี้ย ญาติโยม กำเดียวเนี่ย ศรัทธา กำเดียวของข้าศึกเนี่ย มันชนะเฮาเลยนะ กำเดียวของคู่ต่อสู้เนี่ย มันน็อกเฮาได้เลยแหละ กับกำเดียว กำเดียว เดียวเดียวเนี่ย ชนะไปเลย เหมือนทหารเนาะ ไปสู้ฮบกับข้าศึกจ๋นประชิดตั๋วแล้วนะ ก่ำลังจะสู้ ข้าศึกกระสุนหมดปอดี แน่ เสร็จแล้วข้าศึกนั้นขอลูกกระสุนกับเฮา บอกว่า เถิงเฮาจะฆ่าเขาก็บ่ว่า แต่ขอกระสุนหื้อเขานัดเดียวเต้าอั้น ถ้าเฮาเป๋นทหารคนนั้น เฮาจะว่าอย่างใด เฮาจะหื้อก่อ ลูกกระสุนนั้น นัดเดียวอะ เดียวเดียวอะ ขอนัดเดียวเต้าอั้นอะ นะ บ่ใจ้เดียวของเฮานะ นัดเดียวตี้เฮาหื้อเขาไปนั้นหมายเถิงความพ่ายแพ้ของเฮาตลอดชีวิตเลยทีเดียว เดียวเดียวเนี่ยบ่ใจ้น้อยเลยเน่อ ญาติโยม ทีแรกก็ก๊งเดียวเนี่ย แก้วแรกนะ เล่าเรื่อง แก้วตี้สองเปลืองเหล้า แก้วตี้สามเอาเรื่องเลยอะ ขอก๊งเดียวเต้าอั้นเนี่ย เนี่ย หนักเข้า หนักเข้า ลากกั๋นเข้าไปร้านปู้นแล้วเยียะ ร้านขายเหล้าก็เปิดบริการสงเคราะห์ จ้วยเหลือแผนกนี้ แผนกผสมหื้อเยียะ ผสมหื้อลูกค้า นะ เกยหันบ่เจ้าก้า ศรัทธาญาติโยม หรือส่วนมากเนี่ยเป๋นแผ่นกระดานดำ ติดอยู่ข้างฝาหลังคนขาย แล้วก็มีเลขจดไว้ ใผกี่ก๊งกี่ก๊งเนี่ย เขียนบันทึกไว้อะ อย่างเปิ้นลงคะแนนเสียงเนี่ย กิ๋นไปเต้าใดเต้าใดอะ เรื่องก๋านเลิกเนี่ย ญาติโยมตังหลาย ความบ่ดีนี่ก็เหมือนเดียวกั๋น สุดท้ายเฮาจะปบความอยาก คืออยากจะปิ๊กไปเหมือนเก่า เป๋นความอยากตี้อ่อนๆ บ่รุนแรงอะหยัง เข้าลักษณะว่าขอร้อง เหมือนข้าศึกขอกระสุนนัดเดียวน่ะ แล้วก็หื้อสังเกตว่าความอยากตี้ว่านี้ มักจะมีกำว่า เดี๋ยวเดียว นะ กำเดียว น้อยเดียว มันเป๋นหยังก้า กำกับ ม้วนเดียวเต้านั้นน่ะ ก๊งเดียวเต้านั้นน่ะ ครั้งเดียวเต้านั้นน่ะ น้อยเดียวเต้านั้น ทีเดียวเต้านั้น มันเป๋นหยังก้า ตั๋วนี้จะเป๋นตั๋วผสมลง สุดท้ายเฮาก็พ่ายแพ้ ญาติโยมตังหลาย พ่ายแพ้ต่อความบ่ดี ตี้พระเปิ้นสอนว่า เลิกละความบ่ดีเหีย แล้วเฮาจะได้ปบความดี บ่ต้องไปเรียกร้องละ ความดีมีไหน ความดีมีไหน เพียงแต่ละความชั่วได้อะ ปะแน่ความดี เนาะ ตราบใดตี้ยังบ่ละความชั่ว เฮาก็บ่ปะความดีสักเตื้อ นะ ต้านผู้ฟังญาติโยม อู้ไปก็ม่วนไปเนาะ วันนี้ขออภัยมาล้ามาจ๊าไปหน่อย เอ้า เหลือแหม 7-8 นาที ใผมีอะหยังดีๆ ก็มาเล่าอู้สู่กั๋นฟัง ก็เจริญปอนแจ้งญาติโยมต้านตังหลายเหียกำเนาะ วันตี้ 26 ปู้นก่อนเน่อ 26 พฤศจิกายน งานตี้วัดดอนจั่น เวียงกะหลง เวียงป่าเป้า ศรัทธาญาติโยมต้านตังหลาย ในวันตี้ 26 พฤศจิกายนนะ ก็ขอเจิญจวนศรัทธาสาธุชนทุกคนทุกท่าน ไปร่วมยกยอดฉัตรเจดีย์ตี้วัดดอนจั่น เวียงกะหลง เวียงป่าเป้า ซึ่งเป๋นวัดบ้านเกิดของอาตมาภาพนะ ก็เดี๋ยวไปหื้อรายละเอียดชั่วโมงตี้สอง อ้าว โยมพิสมัยกะ เจริญปอน กราบนมัสการ อ้าว ครูทันทีนะเจ้าเนาะ เจริญปอน นะเจ้าเนาะ บ่ได้โทรเมิน วันนี้มาแตนตุ๊ลุงยอง วันนี้นะ นะกะ ก็ก๋านใต้ก๋านว่านะเจ้าเนาะ โอ้ พอจะเข้ารายก๋านก็ยังมีก๋านอยู่นี่ อ๋อ น่ะ นั่นน่ะ ก็ก๋านตี้มาจัดรายก๋านนี่คือก๋านเหมือนกั๋นนะ ก๋านเหมือนกั๋นนั่นน่ะ มันทำให้คุณผู้ฟังมีความสุข เออ แต่มันม่วนดี เจ้า มีความสุขดี ถ้าบ่มา คนฟังก็กองหายอะเนาะ โอ้ หายไปไหนเมินบ่ได้มาอีกอะ เจ้า ถามหากะ แม่นละ ข้าเจ้าก็เกรงใจ๋แท้เหมือนกั๋นน่ะ บ่กล้าตี้โทรส่วนตั๋ว เปิ้นบ่โทรเตื้อ ถ้าเตื้อก็บ่จ้างถามใผก็ถามพิสมัยพอลอ เยียะ เจ้า ยินดี ถามได้เหมือนกั๋นเจ้า ยินดีเน่อ เจ้า นมัสการเจ้า สาธุ อ้าว กำเดียวจะได้ลาตี้ลุงดม ลุงดม 89.5 บ้านทุ่งเรดิโอ 0998366322 อ้าว เจริญปอน ไหว้สาเจ้าพระครู ว่าจะได้ เขากิ๋นเหล้ากิ๋นบุหรี่เขาบ่เอ็นดูตั๋วเก่าเขานะ อ๋อ ก็นั่นน่ะ เอาพยาธิมาใส่ตั๋วตึงวัน ก็เป๋นมาแล้วเจ้า หมู่มันจะไปเฝ้าโฮงยาหรอ เป๋นตุ๊กลูกเม เป๋นตุ๊กลูกโผน่ะ ไปเฝ้าได้ผ่อหั้นนะ อู้กิ๋นบุหรี่ก็บ่ต้อง หายใจ๋บ่ออกก็บ่ต้อง เต่าอยู่นั่นน่ะ โอ้ น่ากลัวแต๊ๆ ทงลูมโป่งพองอะ โอ้ คนใดเลิกได้ก็เป๋นบุญกับตั๋วเนาะ เออ ดีแต๊ ต้องเอาชนะมันหื้อได้ ฮู้แล้วว่ามันดีอะ เฒ่ามามันดีตี้สุด กับโรคภัยไข้เจ็บหรอ ชัดเจนดีนะเจ้าพระครู โมทนา ไหว้สาเจ้า สาธุ สาธุ อ้าว สาย